ދެން މި ޕްރޮގްރާމްގެ ތެރެއިން ހަމަ އަޅުމެން ތަފާތު މި ދުނިޔޭގެ، މާފުކުރައްވާ، ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގައި އެ ވަގުތެއްގަ ހިނގާ އެންމެ ހާއްސަ ކަންކަމާ ބެހޭ މައުލޫމާތު ވެސް އެބަ ގެނެސްދެން. އެހެންނު. ދެން ހަމަ އިންޓަވިއުތަކުގެ ޒަރީއާއިން ވެސް އަޅުމެން މި މައުލޫމާތު ތިބޭފުޅުންނާ ހަމައަށް ހިއްސާ ކުރަމުން ދާއިރުގަ މިއަދު ނައު ފާހަގަކޮށްލިހެން ހަމަ މިއަދަކީ ދުނިޔޭގަ ދުންފަތުގެ އިސްތިޢުމާލު ނުކުރާ ދުވަސް. މިއަދުގެ ޝިޢާރަކީ އޮޅުވާލުންތައް ހާމަކޮށްދީ ދުންފަތާ ނިކޮޓިން ރައްކާތެރިކުރުން. ދެން ހަމަ ޕްރޮގްރާމް ފަށަމުން ވެސް އަޅުމެން ފާހަގަކޮށްލިހެން މިއަދު ވަރަށް ޚާއްޞަ އިންޓަވިއު މިކަމާ ގުޅިގެން މި އެބައޮތް. މި ޑޮކްޓަރ އަބްދުލް އަޒީޒް ހަމީދު ދެއްވާ އިންޓަވިއުއެއް. ދެން އަޅުމެންނާ އެކީގަ މިވަގުތު ސްޓޫޑިއޯއަށް ވަޑައިގެން އެބަ އިންނެވި ބޭފުޅާ. އެހެންވީމަ އަޅުމެން މި އިންޓަވިއު މިހާ ހިސާބުން ޖެހިލާނީ. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމް. ކިހިނެއްތޯ ހާލު؟ ރަނގަޅު، ކިހިނެއްތޯ؟ ރަނގަޅު ހަމަ އަޅުމެން. ދެން ފުރަތަމަވެސް ލަވާސް ފާހަގަކުރި ގޮތަށް އަޅުމެންގެ ފުރަތަމަ ސުވާލެއް ގޮތުގައި މިއަހަރުގެ ޝިޢާރު ކަމަށްވާ އޮޅުވާލުންތައް ހާމަކޮށްދީ ދުންފަތާ ނިކޮޓިނު ރައްކާތެރިކުރުން. މި ޝިޢާރުގެ ދަށުން ހާސިލްކުރަން ބޭނުންވާ މައިގަނޑު ކަންތައްތަކަކީ ކޮބައިތޯ؟ މި ހަގީގަތުގަ މި ޝިޢާރުގެ މަޤްޞަދު ކަންނޭނގެ ފުރަތަމަ ދެއްތޯ؟ މި ދުންފަތުގެ ސިނާއަތަކީ އެންމެ ކުރިއްސުރެވެސް މި އާއްމުން މި މަގުފުރެއްދުމަށް ނޫނީ ދުންފަތުގެ އަވާގައި ޖެއްސުމަށް ނޫނީ ނިކޮޓިން އެޑިކްޝަނަށް މަގުފަހިކުރުމަށްޓަކާ ތަފާތު އުކުޅުތައް ބޭނުންކުރާ މި ސިނާއަތެއް. އެހެންމަ މިފަދަ ޝިޢާރެއް ކަނޑައަޅާފަ މިފަދަ ދުވަހެއް މި އަހަރުގަ ފާހަގަކުރުމުގެ މައިގަނޑު މަޤްޞަދަކީ ހަގީގަތުގަ އާއްމުންނަށް ދުންފަތުގެ ސިނާއަތުން ބޭނުންކުރާ މިފަދަ އޮޅުވާލުންތަކާ މަކަރުތައް ނޫނީ އުކުޅުތައް ހާމަކުރުން. އަދި ހަމަ އެގޮތަށް މި ދުންފަތުގެ ވަބާގަ ޖެހިފައިވާ ޚާއްޞަކޮށް ޒުވާން އާބާދީ، ކުޑަކުދިންނާ ފުރާވަރު ކުދިންނާ ޒުވާން އާބާދީ ނޫނީ މި ޅަފުރާގެ މީހުންނަށް މި ދުންފަތާ ދުރުހެލުމަށް ބޭނުންވާ ޞައްޙަ މައުލޫމާތު ފޯރުކޮށްދީ، އެމީހުންގެ ދިރިއުޅުމަށްޓަކާ ދުޅަހެޔޮ ނިންމުންތައް ނިންމުމަށް ބޭނުންވާ މައުލޫމާތު ފޯރުކޮށްދީ، އެ ބާރުވެރި ކުރުމަށް އެހީތެރިކަން ފޯރުކޮށްދިނުން. އެއީ އަސްލު ހަގީގަތުގަ މިއަހަރުގެ މި ޝިޢާރުގެ މައިގަނޑު މަޤްޞަދަކީ. އެހެންމަ މި ޝިޢާރުގެ ދަށުން އެބަހުރި މި ބައެއް ކަހަލަ ތީމްސްތަކާ ބައެއް ކަހަލަ ޝިޢާރުތައް މި ދުވަހަށް ޚާއްޞަކޮށްގެން ކަނޑައެޅިފަ. އެހެންމަ އަޅުގަނޑު ކޮންމެސް ވަރަކަށް މި ޝިޢާރުތަކާ އެ ތީމްތައް ކޮންމެސް ވަރަކަށް ކިޔާދޭނަން. ދެން މި އެންމެ ފުރަތަމަ މި އިންނަނީ ދުންފަތާ ނިކޮޓިންގެ އުފެއްދުންތަކަކީ ރޭވުންތެރިކަމާއެކު ފަރުމާ ކުރެވިފައިވާ އެއްޗަކަށް ވުން. އެއީ ހަގީގަތުގަ މި ދުންފަތުގެ ސިނާއަތުން ބޭނުންކުރާ އުކުޅެއް. އާއްމު ގޮތެއްގަ ދުންފަތުގެ އުފެއްދުންތައް މި ހުންނަނީ މޮޅެތި ނޫނީ މީހުން ގަޔާވާ ކަހަލަ ކުލަގަދަ ޕެކޭޖިންތައް ބޭނުންކޮށްފަ، ތަފާތު ވައްތަރުގެ ރަހަތައް ނޫނީ ފްލޭވަރސްތައް އެބަހުރޭ ބޭނުންކޮށްފަ މީހުން ޒުވާނުން ހާއްސަކޮށް ނޫނީ ފުރާވަރުގެ ކުދިން އެއަށް ޝައުގުވެރި ކުރުމަށްޓަކާ. ހަމަ އެގޮތަށް މި ސޯޝަލް މީޑިއާ ޓްރެންޑްސްތައް އެބަ ބޭނުންކުރޭ ދުންފަތުގެ ބާވަތްތައް އިޝްތިހާރު ކުރުމަށްޓަކާ. ހަމަ އެގޮތަށް މުޖުތަމަޢުގަ ތިބޭ ނުފޫޒުގަދަ ފަރާތްތައް ނޫނީ ނުފޫޒަރުން ބޭނުންކޮށްގެން ދުންފަތުގެ އުފެއްދުންތައް އެބަ އިޝްތިހާރު ކުރޭ. މި ހުރިހާ ކަމެއްގެ މައިގަނޑު ބޭނުމަކީ ހަގީގަތުގަ މި ޒުވާން އާބާދީ ނޫނީ ފުރާވަރު ކުދިން ނޫނީ އަލަށް ދުންފަތުގެ އިސްތިޢުމާލު ކުރަން ފަށާ މީހުން މި ވަބާގަ ޖެއްސުން، އެމީހުން ޝައުގުވެރިކުރުން، އެމީހުން މީގެ ތެރެއަށް ގެނައުން. އެއީ އެމީހުންގެ ވިޔަފާރި ދެމެހެއްޓޭނީ އޭރު. އެހެންމަ އެއީ މީގެ މި ތީމްއަކީ. ދެން މީގެ މެސެޖެއް، މީގެ ޝިޢާރަކަށް މި އިންނަނީ މި ރަހަޔަށް ނުހެއްލުން، އޭގެ އަސްލަކީ ދެވިހިފުންކަން. ދެން ދެވަނަ މެސެޖަކަށް މި އިންނަނީ މި ނިކޮޓިންނަށް ދެވިހިފުމަކީ ހީކުރާވަރަށްވުރެ އަވަހަށް ކުރިމަތިވާ ކަމެއްކަން. އެހެންމަ އެންމެ ފަހަރަކު ދުންފަތުގެ އިސްތިޢުމާލު ކޮށްލާ މީހާވެސް ހަމަ މަޑުމަޑުން ދެވަނަ ފަހަރު ކުރަން ބޭނުންވެ އޭގެ ތެރެއަށް ގޮސްދާނެކަން. އެހެންމަ މި އޭގެ މެސެޖަކަށް މި އިންނަނީ އެންމެ ފަހަރަކު ކުރެވޭ ކަމަކުން މުޅި އުމުރުގަ އެއިން ސަލާމަތް ނުވެވިގެން އުޅެން ޖެހިދާނެކަން. އެހެންމަ އެވެސް އެ އަންނަނީ އެއްކަލަ ދެވިހިފުމުގެ ވާހަކަ. މިސާލަކަށް އެންމެ ފަހަރަކު ފަހަރެއްގަ އަލަށް ފަށާ މީހާ ބައެއް މީހުން މި ދުންފަތުގެ އިސްތިޢުމާލު ކުރަން ފަށާނީ ތަޖުރިބާ ކޮށްލުމުގެ ގޮތުން ނޫނީ މަޖަލަކަށް ނޫނީ އެކުގަ އުޅޭހެން ރައްޓެހިން ބޯތީ ނޫނީ ގުރޫޕްގަ އެއްކަލަ ފިޓުވެގެން ހުރުމަށްޓަކާ ގުރޫޕްގަ ދެމިހެއްޓިގެން ހުރުމަށްޓަކާ ކުރާ ކަމެއްގެ ގޮތުގަ ފަހަރެއްގަ ފަށާފާނެ. އެހެންވެސް އެގޮތަށް ފަށާ މީހާ މަޑުމަޑުން ދެން އެކަމުން ސަލާމަތް ނުވެގެން މުޅި އުމުރު އެކަމުގެ ތެރޭގަ އެބަ އުޅެންޖެހޭ އެ ދެވިހިފުން. ދެން ތިންވަނަ މެސެޖަކަށް މި އިންނަނީ މި ދުންފަތާ ނިކޮޓިންނަކީ ޖިސްމާނީ ގޮތުންނާ ނަފްސާނީ ގޮތުން އަހަރެމެންނަށް ގެއްލުންތައް ހުރި ކަމެއްކަން. އެހެންމަ ނަފްސާނީ ގޮތުން ވެސް ގެއްލުންތައް އެބަ ލިބޭ، ޖިސްމާނީ ގޮތުން ވެސް ތަފާތު ގެއްލުންތައް ދުންފަތުގެ އިސްތިޢުމާލު ކުރީމަ އެބަ ލިބޭ. ބޮޑެތި ބަލިތައް، ހިތުގެ ބަލި، މި ފުއްޕާމޭގެ ބަލިތައް، ތަފާތު ކެންސަރުގެ ވައްތަރުތައް ދިރާސާތަކުން ދައްކާ ގޮތުގަ ތަފާތު 19އަށްވުރެ ގިނަ ވައްތަރުގެ ކެންސަރުތައް މި ދުންފަތުގެ އިސްތިޢުމާލު ކުރުމުން އެބަ ކުރިމަތިވޭ. ދުންފަތުގަ އެބަހުރި 7000 ކެމިކަލް، އޭގެ ތެރެއިން 250 ކެމިކަލްއަކީ ވިހަ ކެމިކަލް، 70 ވަރަކަށް ކެމިކަލްއަކީ އެ ކެމިކަލްތަކުގެ ސަބަބުން ކެންސަރު ޖައްސާ ކަމަށް މިހާތަނަށް ހޯދިފަ ހުރި ކެމިކަލްތައް. އެހެންމަ އޭގެ މެސެޖަކީ، އޭގެ ޝިޢާރަކަށް މި އިންނަނީ މި ކޮންމެ ދުންބޮޅަކީ އޭގެ ސަބަބުން އޭގެ ފޮރުވިފައިވާ ގެއްލުމެއް އެކުލެވިގެންވާ އެއްޗެއްކަން. މާނައަކީ އެ ކޮންމެ ޕަފަކީ އެކަމުގެ ސަބަބުން ހަށިގަނޑަށް ގެއްލުން ހުރި ކަމެކޭ. ދެން އިންނަ މެސެޖަކީ ދުންފަތުގެ ދުމަކީ ވެސް އެންމެންނަށް ހަމަ އޭގެން ގެއްލުން ވާ އެއްޗެއްކަން. ހަމައެކަނި ދުންފަތުގެ އިސްތިމާލް ކުރުމެއް ނޫނޭ، ދުންފަތުގެ އިސްތިމާލް ކުރީމަ އެކަން ނުކުރާ މީހާ ވެސް އެ ދުމަށް ހުށަހެޅިގެން އެބަ ގެއްލުން ލިބޭ. އެހެންމަ އޭގެ މައިގަނޑު ގޮތެއްގަ ޝިޢާރަކަށް މި އިންނަނީ ތިޔަބޯ ދުންފަތަކީ އެންމެންނަށް އޮތް ސިއްހީ ނުރައްކަލެކޭ. ދެން އިންނަ މެސެޖުގަ މި އިންނަނީ ދުންފަތުގެ ސިނާއަތް ބިނާވެފަ ވަނީ، ވިޔަފާރި ބިނާވެފަ ވަނީ ދެވިހިފުމަށޭ. އެހެންމަ އޭގެ މާނައަކީ އެމީހުން ދުންފަތުގެ ސިނާއަތުން ކުރާ ކޮންމެ ކަމެއް ނޫނީ، ކޮންމެ އުފެއްދުމެއް އެ ޓާގެޓް ކުރަނީ ވާހަކައަކީ އެ ބޭނުން ކުރާ ބަޔަކު އޭގަ ދެވިހިފާ އޭގެ ތެރޭގަ ދެމެހެއްޓުމަށްޓަކާ. އެހެންމަ އޭގެ މި ޝިޢާރަކަށް މި އިންނަނީ އެމީހުންގެ ފައިދާ ބިނާވަނީ ތިބޭފުޅުންގެ ދެވިހިފުމަށޭ. މާނައަކީ ދުންފަތުގެ ސިނާއަތުގެ ލިބޭ ފައިދާ ބަރޯސާވެފަ އޮންނަނީ ދުންފަތުގެ އިސްތިމާލް ކުރާ މީހުން އެކަމުގަ ދެވިހިފާ އެކަމުގެ ތެރޭގަ ދެމިހުންނަ ހުރުމަށޭ. ދެން އެންމެ ފަހު މެސެޖަކަށް މި އިންނަނީ ދުންފަތުގެ އިސްތިމާލް ކުރުން ހުއްޓާލުމަކީ ނުކުރެވޭނެ ކަމެއް ނޫނޭ. ފަސޭހަ ކަމެކޭ، ފައިދާހުރި ކަމެކޭ، ބޭނުންހުރި ކަމެކޭ. ދެން އޭގެ ޝިޢާރަކަށް މި އިންނަނީ މި ދުންފަތުން ދުރުހެލިވެ، ވާހަކައަކީ ދެވިހިފުމާ ދުރުހެލިވެ، މިނިވަންކަން، ފްރީޑަމް ޚިޔާރު ކުރަމާ ހިނގާށޭ މިނިވަން. އެއީ މައިގަނޑު ގޮތެއްގަ މި ދުވަހާ ގުޅިގެން އަނެއްހެން ހުރި މެސެޖްތަކާ އެއާ ގުޅުން ހުރި ޝިޢާރުތަކެކޭ. ދެން ހަމަ މި ދުންފަތުގެ އިސްތިމާލް ކުރުމުގެ ވާހަކަ ދައްކާލާއިރު، މިހާރަކަށް އައިސް ހަމަ އަޅުމެންގެ ތެރޭގަ އެންމެނަށް ވެސް އިނގޭ މި ދުންފަތުގެ އިސްތިމާލް ކުރުމުގެ ސަބަބުން މި ލިބޭ ނޭދެވޭ އަސަރުތައް. އެކަމް ޑޮކްޓަރެއްގެ ޕޮއިންޓް އޮފް ވިއު އިން ކޮބާތޯ ދުންފަތުގެ އިސްތިމާލް ކުރުމުގެ ސަބަބުން މި ހުންނަ ނޭދެވޭ އަސަރުތަކަކީ؟ މި އަޅުގަނޑަށް ހީވަނީ ވަރަށް ދިގުކޮށް އަޅުގަނޑަށް ވާހަކަ ދައްކާލެވޭނެ މައުޟޫޢެއްކަން، ވަރަށް ވަގުތުކޮޅު ކުޑަ ކަންނޭނގެ ދެއްތޯ. އެހެންމަ ވަރަށް ކުރުކޮށް ބުނާ ކަމުންޏާ ދުންފަތުގެ އިސްތިމާލް ކުރުމަކީ އިންސާނާގެ ހަށިގަނޑުގެ ހުރިހާ ހިސާބަކަށް އެކަމުގެ ސަބަބުން ގެއްލުން ލިބޭ ކަމެއް. އެންމެ ހިމަ ނާރުތަކުން ފެށިގެން ގޮސް އެންމެ ބޮޑެތި ހުރިހާ ގުނަވަންތަކަށް ގެއްލުން ލިބޭ. އެހެންމަ އަހަރުމެން ރާއްޖޭގެ މި ތަފާސް ހިސާބުތަކަށް ބަލާއިރު ރާއްޖޭގަ 84% މީހުން މަރުވަނީ ގައިން ގަޔަށް ނާރާ ބައިތަކުގަ. ގައިން ގަޔަށް ނާރާ ބައިތަކުގަ މަގުފަހިކުރާ މައިގަނޑު ހަތަރު ހިރާސްގެ ތެރެއިން އެންމެ މުހިއްމު، އެންމެ ބޮޑަށް އެކަމަށް ކޮންޓްރިބިއުޓް ކުރާ ހިރާސްއަކީ ދުންފަތުގެ އިސްތިމާލް ކުރުން. އެހެންމަ މި ބުނާ 84% މައިގަނޑު ގޮތެއްގަ މި ހިމެނެނީ ހަތަރު ބައްޔެއް މައިގަނޑު. އޭގެ ތެރޭގަ މި ހިމެނެނީ ކެންސަރާ، ހިތާ ލޭހޮޅިތަކުގެ ބައިތައް، ހާއްސަކޮށް ހާޓް އެޓޭކާ، ސްޓްރޯކާ، ދެން އޭގެ އިތުރުން ފުއްޕާމޭގެ ބައްޔާ، ހަކުރު ބައްޔާ މި ބަލިތައް. އެހެންމަ މި މައިގަނޑު ގޮތެއްގަ އަހަރުމެން ރާއްޖޭގަވެސް އެންމެ ބޮޑަށް އެ ބައިތަކުގެ މީހުން ތަހައްމަލް ކުރާ، އެ ބައިތަކުގަ މީހުން މަރުވާ ކަމަށް ދިރާސާތަކުން ފެންނަން ހުރި މި ބަލިތައް. އެހެންމަ 84% މީހުން މިގޮތަށް މި ދުންފަތުގެ އިސްތިމާލް ކުރުމުގެ ސަބަބުން ކުރިމަތިވާ ތަފާތު މައްސަލަތަކުގަ މަރުވާއިރު، މި އަހަރުމެން ރާއްޖޭގައި ހަމަ އެކަން އޮތީ އެހެން. ހަމަ ބޮޑެތި ވަރަށް ގިނަ ބައިތައް ތަހައްމަލް ކުރާ މީހުން ވަރަށް ގިނަ. ދުންފަތުގެ އިސްތިމާލް ކުރުމަކީ ބޮޑެތި ހުރިހާ ބައިތަކަށް މި ބުނާހެން ފުއްޕާމޭގެ ބައިތައް، ހިތުގެ ބައިތައް، ކިޑްނީގެ ބައިތައް، ތަފާތު ވައްތަރުގެ ކެންސަރުތައް، މި ހާޓް އެޓޭކާ، ސްޓްރޯކް، ދެން އޭގެ އިތުރުން މި ބައެއްކަހަލަ އާއްމުކޮށް މި ފެތުރޭ ރޯގާތައް ފެތުރުމަށްވެސް ނޫނީ އެ ރޯގާ ޖެހިފަ ރަނގަޅުނުވެ ދިގުލާ ދިއުމާ އެއާ ގުޅިގެން ކުރިމަތިވާ ނުރައްކާތައް ކުރިމަތިވުމުގެ ފުރުސަތުވެސް ހަމަ ދުންފަތުގެ އިސްތިމާލް ކުރުމުގެ ސަބަބުން. ކުރިން ބުނިހެން ދުންފަތުގެ އިސްތިމާލް ކުރުމަކީ ނަފްސާނީ ދުޅަހެޔޮކަމަށް ވެސް ހަމަ އަސަރު ކުރާ ކަމެއް. ހާސްވެ ކަންބޮޑުވުމާ، މާޔޫސްވެ މޮޅިވެރިކަން އިތުރުވުމާ، މި ފިއްތުންތައް ކުރިމަތިވުމާ، ފިއްތުންތަކަށް ކެތްކުރަން އެއަށް ބަރޯސާވެ، އެ ދެވިހިފުމާ މިކަހަލަ ހުރިހާ ކަމެއް އެބަ ކުރިމަތިވޭ. އެހެންމަ ދުންފަތުގެ އިސްތިމާލް ކުރުމަކީ ވަރަށް ގިނަ ސިއްހީ މައްސަލަތައް އަދި މި އިތުރަށް ބުނެލާ ކަމުގަ ވަންޏާ ދަރިމައިވުމުގެ ސިއްހަތަށް ވެސް އަސަރު ކުރާ ކަމެއް، ފިރިހެނުންގެ ދަރިމައިވުމުގެ ސިއްހަތަށް ވެސް، އަންހެނުންގެ ދަރިމައިވުމުގެ ސިއްހަތަށް ވެސް، ދަރިން ނުލިބުމުގެ މައްސަލަ ހަމަ ރާއްޖޭގައި ވެސް ވަރަށް ބޮޑު، ޖިންސީ ސިއްހަތަށް ވެސް އަސަރު ކުރާ ކަމެއް. އެހެންވީމަ މި ޒުވާން އާބާދީގެ ތެރޭގައި ހަމަ ބައެއް ފަހަރުގަ އެބަހުރޭ ޖިންސީ ސިއްހަތުގެ މައްސަލަތައް ކުރިމަތިވެފަ. އެކަމުގެ އަސްލަކީ މި ދުންފަތުގެ އިސްތިމާލް ކުރުމާ އަދި އަހަރެމެންގެ ތެރޭގަ މަސްތުވާތަކެތި ބޭނުން ކުރުމުގެ ބައިވެސް ކޮންމެސް ވަރަކަށް އެބައޮވޭ ނޫނީ ފުދޭވަރަކަށް ބޮޑަށް އެބައޮވޭ. އެހެންމަ މިކަހަލަ މައްސަލަތަކުގެ ސަބަބުން އެބަ މަގުފަހި ކުރޭ ހަމަ ދަރިމައިވުމުގެ ސިއްހަތަށް ވެސް. އެހެންމަ ކުރުކޮށް ބުނާ ކަމުގަ ވަންޏާ އިންސާނާގެ ހަށިގަނޑުގަ ހިމެނޭ ހުރިހާ ނިޒާމަކަށް، ހުރިހާ ގުނަވަންތަކަށް، ހުރިހާ ޓިޝޫތަކަށް ދުންފަތުގެ އިސްތިމާލް ކުރުމުގެ ސަބަބުން އެބަ އަސަރު ކުރޭ. އެހެންވީމަ ހަމަ މި އެންމެ ގެއްލުން ބޮޑު އެއް ކަމޭ ބުނެވިދާނެ. ދެން ނިކޮޓިންއަކީ ދިރާސާތަކުން ދައްކާ ގޮތުގަ ދުނިޔޭގަވާ އެންމެ ދެވިހިފަނިވި މާއްދާ، މޮސްޓް އެޑިކްޓިވް ސަބްސްޓެންސް އަނެއްހެން ބުނާ ކަމުގަ ވަންޏާ. ދެން އަޅުމެން ހަމަ މި ޑޮކްޓަރ ތި ފާހަގަކުރެއްވި ގޮތަށް މި ޕްރޮގްރާމްގެ ވަގުތު ހުރި ގޮތުން އެހާ ގިނަ ވާހަކަތަކެއް ދެއްކޭކަށް ނެތް. މި މައުޟޫޢާ ގުޅޭ ގޮތުން ވަރަށް ގިނަ ވާހަކަތަކެއް ދެއްކިދާނެ. ދެން ފަހު ސުވާލެއް ގޮތުގަ އަޅުމެން ހަމަ ޕްރޮގްރާމް ފަށަންވެސް ފާހަގަކުރިން މި ވަރުގަދަ އަޒުމެއް އޮތް ކަމުގަ ވާނަމަ އެވެސް ހުއްޓިދާނެ ކަމެކޭ. އެހެންތޯ؟ އެހެންމަ ސުވާލު ގޮތުގަ، ފަހު ސުވާލު ގޮތުގަ ކޮށްލަން ބޭނުންވަނީ، ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން ހުއްޓާލަން ބޭނުންވާ ފަރާތްތައް ވެސް ތިބޭނެ. އެހެންމަ އެ ފަރާތްތަކަށް ހުރި ފުރުސަތަކީ ކޮބައިތޯ އަދި އެކަން ކުރިއަށް ގެންދާނީ ކިހިނެއްތޯ؟ ވަރަށް ރަނގަޅު ސުވާލެއް ކަންނޭނގެ. އަޅުގަނޑަކީ އަޅުގަނޑު މަސައްކަތުގެ ތެރެއިން ދުންފަތުގެ އިސްތިޢުމާލު ކުރުން ދުރުހެލިވުމަށް މީހުން އެހީތެރިވުމަށް ސިއްހީ ދާއިރާގެ މަސައްކަތް ކުރާ ފަރާތްތައް ތަމްރީނު ކުރަން ވެސް މަސައްކަތް ކުރާ ބޭފުޅެއް، ޓްރޭނަރެއް. އެހެންމަ މި ފާއިތުވެދިޔަ 10 އަހަރު ތެރޭގަ ހެލްތް ޕްރޮޓެކްޝަން އެޖެންސީން ރާއްޖޭގެ ހުރިހާ އަތޮޅުތަކެއްގަ ތަމްރީނު ޕްރޮގްރާމްތައް ހިންގާފަވޭ. އޭގެ ތެރެއިން ހަމަ ވަރަށް ގިނަ އަތޮޅުތަކުގަ އަޅުގަނޑު ވެސް ގޮސް ހަމަ މި ފެސިލިޓޭޓް ކޮށްދީފަ ހުންނާނެ. އެހެންމަ ބުނަން އުޅޭ ވާހަކައަކީ ރާއްޖޭގެ ހުރިހާ ހިސާބެއްގަ ކޮންމެ ރަށެއްގަ ވެސް މަދުވެގެން އެކެއް ނޫނީ ދެ މީހަކު ހުންނާނެ މިކަމަށް ފުރަތަމަ ކަމަކަށް ތަމްރީނު ކުރެވިފަ. އޭގެ މާނައަކީ ކޮންމެ ރަށެއްގަ ހުއްޓަސް ހުއްޓާލަން ބޭނުންވާ މީހަކަށް ބޭނުންވާ ފަންނީ އެހީތެރިކަން އެ ރަށެއްގަ ހުންނަ ސިއްހީ ހިދުމަތްދޭ ތަނަކުން ލިބޭނެ މަގު ފަހިވެފަ އޮންނާނެ. އެއީ އެއްކަންތައް. ދެން ދެވަނަ ކަމަކީ މިކަމުގެ ފަރުވާގަ އާންމުގޮތެއްގަ މި ބޭނުން ކުރެވެނީ ނިކޮޓިން ރިޕްލޭސްމަންޓް ތެރަޕީ، NRT. NRTގެ ތެރެއިން އަހަރެމެންގެ އާސަންދައިން ކަވާ ކުރެވޭ ގޮތަށް އިންނާނެ ނިކޮޓިން ޕެޗާ ނިކޮޓިން ގަމްއާ. އޭގެ މާނައަކީ ހުއްޓާލަން ބޭނުންވާ މީހަކު އަމިއްލަ ޖީބުން އެއްވެސް ހަރަދެއް ކުރާކަށެއް ނުޖެހޭނެ. ހަމަ ސިއްހީ ޚިދުމަތް ދޭ ތަނަކަށް ގޮސް ހުއްޓާލުމުގެ ކަންތައް ކުރިއަށް ގެންދެވޭނެ. ދެން މާލެ ސަރަހައްދުގަ މިހާރުވެސް ޓޮބެކޯ ސެސޭޝަން ކްލިނިކް މި ތައް ގާއިމް ކުރެވިފަ އެބަހުރި އަޅުގަނޑު މަސައްކަތް ކުރާ ދަމަނަވެށީގަ. އެހެންނަމަވެސް މިއަދަކީ ދަމަނަވެށީގެ އެންމެ ފަހު ދުވަސް. އެހެންމަ މާދަމާއިން ފެށިގެން އަޅުގަނޑު މަސައްކަތް ކުރާނީ މާފަންނު ކޮޅުގަ މިހާރު ހުންނާނެ އާބަން ޕްރައިމަރީ ހެލްތް ކެއާ ސެންޓަރ ހަދާފަ. އެހެންމަ ހަމަ އެތަނުން އެ ހިދުމަތް ލިބޭނެ އައިޖީއެމްއެޗް ދަށުން ހަދާފަ ހުރި ތަނެއް. އެހެންވީމަ އައިޖީއެމްއެޗްގައި ވެސް އޭގެ އިތުރުން ހަމަ ޓޮބެކޯ ސެސޭޝަން ކްލިނިކެއް މިހާރުވެސް އައިޖީއެމްއެޗްގެ ރެސްޕިރޭޓަރީ ޑިޕާޓްމަންޓްގައި އިންނާނެ. ދެން މި އޭޑީކޭގައި ވެސް ހަމަ ކްލިނިކެއް ގާއިމް ކުރެވި ޚިދުމަތް ދެމުން ގެންދޭ. ހުޅުމާލެ ހޮސްޕިޓަލްގެ ޕަބްލިކް ހެލްތް ޔުނިޓުން ވެސް މި ޚިދުމަތް ލިބޭނެ. އެއީ މާލެ ސަރަހައްދުގަ. ދެން އޭގެ އިތުރުން ރާއްޖެތެރޭގެ ހަމަ ބޮޑެތި ހުރިހާ އަތޮޅު ހޮސްޕިޓަލްތަކާ ހަމަ ގިނަ ރަށްރަށުގެ ހެލްތް ސެންޓަރުގަ ކުރިން ބުނިހެން މިކަމަށް މީހުން ތަމްރީނު ކުރެވިފަ ތިބީމަ، އެކަމަށް ބޭނުންވާ ފަންނީ ލަފާ ފޯރުކޮށްދޭނެ މީހުން ތިބޭނެ. ދެން މި ބުނާހެން ހަމަ އާސަންދައިން އެސްޓީއޯ ފާމަސީތަކުން ނިކޮޓިން ޕެޗާ ގަމް ހަމަ އާސަންދައިގެ ތެރެއިން ލިބޭނެ. ދެން އެންމެ ފަހު ކަމަކަށް މި ކޮންމެ މީހަކީ މިސާލަކަށް ތަނަކަށް ގޮސްގެން ހިދުމަތް ހޯދަން އުނދަގޫ މީހަކަށް ވެދާނެ. އެހެންމަ އެފަދަ މީހަކަށް ހަމަ ފޯނުން އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ ކުއިޓް ލައިނެއް ގާއިމް ކުރެވިފަވޭ. އެހެންމަ ކުއިޓް ލައިނަށް ގުޅާގެން ވެސް ހަމަ ބޭނުންވާ އެހީތެރިކަން ފޯރުކޮށްދޭނެ. ދެން ކުއިޓް ލައިން މި ބައެއް ފަހަރުގަ މިސާލަކަށް އެތާ ތިބޭ ކުދިން އެ މައުލޫމާތުތައް ފޯރުކޮށްދީފަ ހަމަ ގައިޑެންސް ދީފާނެ އެ މީހަކު އެ ހުރި ހިސާބަކުން އެންމެ ކައިރި ތަނެއްގެ މިސާލަކަށް ސިއްހީ ޚިދުމަތް ދޭ ތަނަކަށް ގޮސް އެ ހިދުމަތް ހޯދަން. ދެން އާންމުގޮތެއްގަ މި ހިދުމަތް ދެވޭ ގޮތަކީ ހަމަ މި ވޯކް-އިން ކޮންސަލްޓޭޝަން ނޫނީ އެއްކަލަ ހިދުމަތްދޭ ތަނަކަށް ގޮސް ހަމަ އެ ހިދުމަތް ލިބިގަންނަ ގޮތަށް މި ފަރުމާ ކުރެވިފަ މި. ދެން ދަމަނަވެށިގަ މިހާތަނަށް އެ ހިދުމަތް ދެމުން އައި ގޮތަކީ ހަމަ މި ބުނާ ގޮތަށް ހުއްޓާލަން ބޭނުންވާ ވެގެން އަންނަ މީހަކު އައީމަ އެ މީހަކަށް ހަމަ މި ފުރަތަމަ ކަމަކަށް އެ މީހެއްގެ އެސެސްމަންޓް ހަދާނީ. ހަދާފަ މި އެ މީހަކަށް ހެލްތް އެޑިއުކޭޝަން ދީފަ، ޓޮބެކޯ ކައުންސިލިން ދީފަ، ދެން އެ މީހަކު ގެންނާނެ ޑޮކްޓަރ ހަމައަށް. ގެނައިމަ ޑޮކްޓަރ އެ މީހަކަށް NRT ޕްރެސްކްރައިބް ކޮށްދީފަ، އެ މީހަކު ފޮލޯއަޕަށް އަންނަން އިރުޝާދު ދީފަ އެ މީހަކު ފޮނުވާލާނެ. އެހެންމަ އެއީ ވަރަށް ކުރުކޮށް މި ކިޔާދިނީ ޕްރޮސެސް ހިނގާ ގޮތް. ދެން އެކަމު ޓޮބެކޯ ކައުންސިލިން ތެރޭގަ އާންމުގޮތެއްގަ އެ މީހަކަށް ބޭނުންވާ ހުރިހާ މައުލޫމާތެއް ފޯރުކޮށްދޭން. ބޭނުންވާ ހުރިހާ މައުލޫމާތެކޭ މިބުނީ އާންމުގޮތެއްގަ ހުއްޓާލުމަކީ ގޮންޖެހުން ބޮޑު ކަމެއް. ތަފާތު ގޮންޖެހުންތައް ކުރިމަތިވާނެ. މިސާލަކަށް ފުރަތަމަ ކަމަކަށް ވިތްޑްރޯވަލް ސިމްޕްޓަމްސް، ހުއްޓާލާއިރު ކުރިމަތިވާ ޖިސްމާނީ އުނދަގޫތައް. ދެން މި ކްރޭވިންސް، ކްރޭވިންސް މާނައަކީ ހުއްޓާލާ މަސައްކަތް ކުރާއިރު ކުއްލިއަކަށް ސިނގިރޭޓް ބޯހިތްވުން. އެ ސަބަބަކީ އެ ގިނަ ފަހަރު ކްރޭވިންސް އެއް އަންނާނީ އެ ތިންވަނަ ގޮންޖެހުން، އެ ޓްރިގަރސް، މަގުފަހިކުރާ ކަންތައްތައް، ހުއްޓާލާ ދުވަސްވަރު އަލުން އަނބުރާ ފެށުމަށް މަގުފަހިކުރާ ކަންތައް. އެހެންމަ އެ ޓްރިގަރސް ގޮތުގަ ކުރިމަތިވާ ކަންތައްތައް ކުރިމަތިވީމަ ދެން އަމަލު ކުރާނެ ގޮތާ، ކްރޭވިންސް ކުރިމަތިވީމަ އަމަލު ކުރެވޭނެ ގޮތް، ވިތްޑްރޯވަލްސް ކުރިމަތިވީމަ އަމަލު ކުރެވޭނެ ގޮތްތައް އާންމުގޮތެއްގަ ޓޮބެކޯ ކައުންސިލިންގެ ތެރެއިން ކިޔާދޭނެ. ކިޔާދީފަ ދެން އޭގެ އިތުރުން ހަމަ ޑޮކްޓަރ ހަމައަށް އައިމަ NRT ލިޔެދީފަ NRT ބޭނުން ކުރާނެ ގޮތާ، NRT ބޭނުން ކުރީމަ މިސާލަކަށް ބައެއް މީހުންނަށް ކުރިމަތިވެދާނެ ނޭދެވޭ އަސަރުތަކާ، ސައިޑް އިފެކްޓްސްތަކާ މި ހުރިހާ މައުލޫމާތުތައް ހަގީގަތުގަ މީގެ ތެރެއިން އަނެއް އެމީހަކަށް ކިޔާދޭނެ. ވަރަށް ކުރުކުރުކޮށް މި ކިޔާދިނީ އަނެއްހެން އެ ކަން ކުރިއަށްދާ ގޮތް. ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް އެނގިގެން މިދިޔައީ. ވަރަށް މިކަމުން ދުރުހެލިވާން ބޭނުންވާ ފަރާތްތަކެއް ވެސް ނޭނގި ހުރެދާނެ ވަރަށް ގިނަ ކަންތައްތަކެއް މައުލޫމާތުތަކެއް އަޅުގަނޑުމެންނަށް ލިބިގެން މިދިޔައީ. ދެން ނިންމާލުމުގެ ގޮތުން ކޮން މެސެޖެއްތޯ ދެއްވާނީ؟ ނިންމާލުމުގެ ގޮތުން ބުނަން އަޅުގަނޑަކީ ފާއިތުވެދިޔަ 10 ވަރަކަށް އަހަރު މި މަސައްކަތުގެ ތެރޭގަ މިބުނި މީހުން ދުންފަތާ ދުރުހެލި ކުރުމަށް މަސައްކަތް ކުރުމުގަ ދަމަނަވެށީގަ މަސައްކަތް ކުރި ފަރާތެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު ބުނެލަން އޮތީ، ހުއްޓާލުމަކީ ނުކުރެވޭނެ ކަމެއް ނޫނޭ، ހުއްޓާލަން ފުރުސަތުތައް ފަހިވެފައި އެބައޮތޭ. ހުއްޓާލުމަކީ އެ ދުންފަތުގެ އިސްތިޢުމާލު ކުރާ މީހަކާ، އެމީހެއްގެ އާއިލާގެ މެމްބަރުންނާ، އެމީހެއްގެ ރަޙްމަތްތެރިންނާ، އެމީހަކު ދިރިއުޅޭ މުޅި މުޖުތަމަޢަށް ވެސް ހަގީގަތުގަ އެމީހަކަށް ކޮށްދެވޭ އެންމެ ހެޔޮކަމެއް، އަދި އެމީހެއްގެ އަމިއްލަ ފަރުދީ ސިއްހަތަށް ދުޅަހެޔޮކަމަށްޓަކާ އެމީހަކަށް ނިންމޭ އެންމެ ދުޅަހެޔޮ ނިންމުމަށް ވާނެ. އެހެންވީމަ، ހުއްޓާލަން ފުރުސަތު އެބައޮތޭ. ހަމަ ދުންފަތުގެ އިސްތިޢުމާލު ކުރާ މީހުން ހަމަ ލަސްނުކޮށް ހުއްޓާލާކަށް ލަހެއް ނުވޭ. ހަމަ މި ދުރުވެ، ސިއްހީ ޚިދުމަތް ދޭ ތަނަކަށް ދުރުވެ ހުއްޓާލަން މަސައްކަތް ކުރާށޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެންގެ ޕްރޮގްރާމަށް ވަޑައިން ތި ދެއްވި މައުލޫމާތުކޮޅަށްޓަކާ. އަޅުމެން އުއްމީދު ކުރަނީ ހަމަ ބެލުންތެރިންނަށް ވެސް މިކަމުގެ ސަބަބުން ވަރަށް ގިނަ ފައިދާތަކެއް އަދި ދުންފަތުގެ އިސްތިޢުމާލު ކުރަން ހުއްޓާލަން ބޭނުންވާ ފަރާތްތަކަށް އިތުރު އެހީތެރިކަމަކާ ވަރަށް ރަނގަޅު މައުލޫމާތު ލިބިގެންދޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ.